আপনারা নিশ্চয় জানইন, একটা বালা জব করতে অইলে, একটা বেশি বেতনর জব করতে অইলে কম্পিউটারর দক্ষতা এবং স্পোকেন ইংলিশর খুব প্রয়োজন। যদি আপনার টাইন স্পোকেন ইংলিশ এবং কম্পিউটারর কাজ জানা না থাকে, তাইলে আপনে বালা একটা জব করা প্রায় অসম্ভব। তো স্পোকেন ইংলিশ এবং কম্পিউটার ক্লাস শিখতে অইলে আপনে দুইটা আলাগ আলাগ ইনস্টিটিউটো অ্যাডমিশন লইতে লাগবো। এখানো আপনে কম্পিউটার কোর্স শিখবা, এখানো আপনে স্পোকেন ইংলিশ শিখবা। বাট এখন থাকি আপনে যদি চাইন এক সেন্টারো অ্যাডমিশন লইয়া কম খরচে কম্পিউটার কোর্স এবং স্পোকেন ইংলিশ সহ আরও ক্লাস 9, 10, 11, 12-র কোচিংও লইতে পারবা। Model computer centre, যেটা অইলো গিয়া করিমগঞ্জ ব্রিজ রোড সংলগ্ন গোপালজি মার্কেটো অবস্থিত একটা কম্পিউটার সেন্টার, যে সেন্টারো diploma, advance diploma, post graduate diploma, tele prime, spoken English, লগে 9, 10, 11, 12-র কোচিংও দেওয়া অয়। মাত্র 2000 টেকায় আপনারা এখানো কম্পিউটার কোর্স এবং spoken English class করতে পারবা। যারা ভর্তির লাগি ইচ্ছুক আছইন, আপনাইন্তে আপনাইন্তর আধার কার্ড এবং দুই কপি ফটো এবং ভর্তি ফিজ লইয়া আপনাইন্তে এখানো যাইতে পারইন। কম্পিউটার সেন্টারর অ্যাড্রেস আমি আবারও কইয়ার, করিমগঞ্জ পুলর উপরে গোপালজি মার্কেট সেকেন্ড গল্লি, একবারে কর্নারো আইয়া অনো আপনে দেখতা পারইন, পাকঘর নামে একটা রেস্টুরেন্ট আছে দেখতা পারইন, হেভেন নামে একটা beauty parlour studio আছে দেখতা পারইন। জাস্ট ওটার অপোজিট আমরার model computer centre institute. আপনারা রাস্তাও একবার ফরওয়ার্ড করলে দেখতা পারইন। ও অইলো গিয়া আমরার গোপালজি মার্কেট মিডল গল্লির রাস্তা, এন্ট্রেন্সর রাস্তা, ওদিকে আইয়া ঢুকতা পারইন। কিবা অফিসেও একটা রাস্তা আছে, এটারে কয় ডাক বাংলা রাস্তা, ওটাও আপনে একবার দেখতা পারইন। যারা আমরার ফকিরবাজার এরিয়া থাকি আর কিবা হো সাইড থাকি আর ও ডাক বাংলা রাস্তা অইয়া আইতে পারে, আর মেইন টাউন থাকি উঠিলে আপনার পুলর উপরে গোপালজি মার্কেট অইয়া উঠিতে পারে। মানে both side entrance আছে, no traffic, no gathering, একটা কুল place to learn, হ্যাঁ, যেন কোনো ডিস্টারবেন্স নাই, কোনো ক্রাউড নাই, হ্যাঁ, একটা স্টুডেন্টস এনভায়রনমেন্টর লাগি ফেভারেবল এনভায়রনমেন্ট। এরপরে যদি বেড়া লাগইন, মনে করইন জাগা চিনতে অইলে, আপনাইন্তে কন্ট্যাক্ট নাম্বার যোগাযোগ করিয়া, অ্যাড্রেস লইয়া, লোকেশন লইয়া আইতে পারবা, আইয়া অ্যাডমিশন লইতে পারবা। স্টুডেন্টস যারা ক্লাস 9 এন্ড 10 পড়িত্রা, ইয়া তো অ্যাপিয়ার করিয়া হারছইন, ইয়া তো কলেজ স্টুডেন্টস আছইন, ইয়া তো already graduation completed, housewife, mature students, students যারা অনগোয়িং আউটওয়ার্ড যাইত্রা, যে কোনো ধরনর স্টুডেন্টস অউক্কা আইয়া ইনো কম্পিউটার শিখতা পারবা। ইলা নায় যেন একটা particular criteria set, এরকম নায়। যে কোনো এইজর স্টুডেন্ট, যে কোনো এইজ ক্যাটেগরির স্টুডেন্টস আইয়া ক্লাস করতা পারবা। See the live performance of each and every students here who are learning computer with various faculties and students still waiting and watching the videos ongoing here, our computer systems being on operation. তো এখন মেইন অইছে এখানো অ্যাডমিশনর প্রসেস কিতা বা এখানো কিরকম আপনে অ্যাডমিশন লইতা। তো নিচে কন্ট্যাক্ট নাম্বার দেওয়া থাকবো, আপনে যোগাযোগ করিয়া এখানো কিরকম অ্যাডমিশন অয়, কিতা কিতা ডকুমেন্টস লাগে, সবকিছু লইয়া আইয়া এখানো আপনে অ্যাডমিশন লইতে পারবা এবং আপনে অন্য ক্লাসর সাথে সাথে এখানো আপনে কম্পিউটার ক্লাস করতে পারবা। যেমন যদি মনে করইন আপনার স্কুল থাকে 10টা থাকি 9টা থাকি, তো আপনে স্কুলর আগে এখানো কম্পিউটার ক্লাসটা করতে পারবা বা স্কুলর পরে কম্পিউটার ক্লাসটা করতে পারবা। সকাল 7:30, 8টা থাকি শুরু অয়, রাত্রে 7টা পর্যন্ত থাকে মোস্টলি। তো আপনে যে নিশ্চিন্তা এখানো কম্পিউটার কোর্স করতে পারবা, কম্পিউটার করার লাগি ইচ্ছুক আছইন। আর আরেকটা বেশি মানে ভালা লাগছে ওই জিনিসটা, কারণ কোর্সর যে ফিস যেটা, এই ফিসটা অন্যান্য সেন্টারর তুলনায় অনেক কম, এক হিসাবে অর্ধেক কইলেও চলে। তো যার লাগি আপনে এখানো কম খরচে কম্পিউটার কোর্সটা কমপ্লিট করতে পারবা। আচ্ছা, তো আপনারা যে সার্টিফিকেট যে একটা প্রোভাইড করবা, সার্টিফিকেটটা মনে করইন প্রত্যেক জাগাত যাওয়ার পরে ভ্যালিড অইবো নি, ISO certified? All India government valid certificate দেওয়া অইবো, কম্পিউটার সার্টিফিকেট যেটা পাইবা আপনে। যে কোনো গভর্নমেন্ট ইন্টারভিউ, যেখানেও আপনে ইন্টারভিউ দিতে যাইবা, আমরার সার্টিফিকেট লইয়া government interview face করতা পারবা, যদি আপনে গভর্নমেন্ট ইন্টারভিউ দেইন। ইলা না যেন কম্পিউটার পড়িয়াও গভর্নমেন্ট জব পাইলেন, বাট গভর্নমেন্ট জবো গেলে যেন কম্পিউটার সার্টিফিকেট যেটা লাগে, ওটা আপনার ই সার্টিফিকেট দিয়া ভ্যালিডিটি, মানে ভ্যালুয়েবল থাকবো, ভ্যালিডিটি থাকবো। Are not only government sector but private sector, ইয়া তো অ্যাব্রড যারা যাইতা অইন, Gulf country, Kuwait, কাতার, ওমান, যে কোনো দেশো যাইতা অইন, আপনে ই কম্পিউটার সার্টিফিকেট লইয়া যাইতা পারবা। মানে অতটুক আমরা এইদিকে ক্লাস করানি অইবো, শিখানি অইবো। আমি as a faculty ভালা করি বাংলাতে কইতাম পারিয়ার না, মোস্টলি ইংলিশ আইও, as an English ফ্যাকাল্টিও, তো যার জন্য মাইন্ড করবা না। আর যত ইনফরমেশন আরো কিছু লাগে, সেন্টারো আইলে আমরা প্রোভাইড করমু ইনফরমেশন। আমরার model computer centre নামে ইনস্টাগ্রাম পেজ আছে, model computer centre, সবে পেজো গিয়া ফলো দিতে পারবা। ইনস্টাগ্রাম পেজো গিয়া মেসেজ, কমেন্ট, যে কোনো কিছু আপনারা ইনফরমেশন লইবার লাগিয়া আস্ক করতা পারবা।